លោកនាងជាទីមេត្រីការពីមិនសម្មិញលោកសំវិជាបានផ្សព្វផ្សាយកំណាតនយោបាយមួយបទក្រោមចំណងជើងថាឌូដងឆ្លងដល់ភ្នល់តែមានសេចក្តីដូចនេះឌូដងឆ្លងដល់ភ្នល់ប៉ះពាល់ទៅដល់កម្មសុខាដែលជាប់ឃុំឃាំងក្នុងគេហាផ្លែផ្កាដាក់គ្នាឲ្យតានតឹងស្ថានភាពនយោបាយបច្ចុប្បន្នមិនស្រាមិនស្រន់បែបយ៉ាងនេះទោះអន្តរជាតិគេជួយប្រឹងរឿងស្អឹងឬធូលើហ៊ុនសែនរាំងស៊ីហុចដងសែនហុចឌឺបញ្ឈឺទៅមកសោកសៀតណែនយួនចិនហូចូលក្នុងដីដែនស៊ីសែនឬដងនយោបាយសង្ឃឹមសុខាត្រដោះលេងគេភ្នល់ជាល្បែងឲ្យវិញឆ្ងាយរៀបផងខកចិត្តពិតសោកស្ដាយបន្លាយឲ្យខាចិត្តតទៀតបានសេចក្ដីថារវល់តែឌឺដងគ្នាធ្វើឲ្យលោកក្រុមសុខាអាចនឹងចាប់គុកនៅក្នុងគេហដ្ឋាននេះតទៅទៀតបាទចាប់ខំចាំងនៅក្នុងផ្ទះបាទហើយខាងលោកបងអ៊ុំហាក់ពីឡង់ប៊ីកាលីហ្វ័រនីប្រមាណឡង់សេអត្តបទមួយស្ដីពីលោកសំរាស៊ីនឹងបញ្ហាចរចាជាមួយនឹងហ៊ុនសែនដែលមានសេចក្តីដូចនេះបាទបើមិនចរចាសឹមកុំចាក់ចុចថ្មីថ្មីនេះគឺថាធ្វើអីបានទេចឹងបើភ្នែកព្រឹមព្រឹមលោកសម្លឹងពីប្រឡាយទឹកស្អុយទៅថាឃើញលោកហ៊ុនសែនបានសម្របសម្រួលជំហរស្រោតាមសំណូមពរអន្តរជាតិបណ្ដាជាតម្លាក់តម្លាក់គួរឲ្យចាប់អារម្មណ៍លោកសំរងស៊ីបានប្រកាសក្តែងក្តែងថាមានចរចាជាមួយលោកហ៊ុនសែនដាច់ខាតទុកឲ្យលោកហ៊ុនសែនចរចាជាមួយអន្តរជាតិទៅចុះមែនឬអត់គូចៅកន្ទុយភ្នែកទៅមើលលបើកកញ្ជ្រោងចង់ស៊ីផ្លែទំពាំងបាយជូររបស់កវីឡាហ្វុងតែនដែរឬអត់អឺយ៉ាងណាក៏ដោយបើថាមានចរចាទេមេត្តាកុំចាក់ចិត្តលើចំណុចដែលអន្តរជាតិបានស្នើរួចទៅហើយទុកឱកាសឲ្យគេធ្វើការខកទៅបានរំលោះម៉ាត់ខ្លាំងពេកត្រឹមមិនបានរឿងចាក់ចុចផ្សេងផ្សេងមានរាប់សិបជាអាចមានដូចជារឿងព្រំដែនរឿងអន្តរប្រវេសន៍ខុសច្បាប់រឿងសម្បត្តិដីធ្លី99ឆ្នាំរឿងអ្នកមានអំណាចមានលុយប្លន់ដីរៀរឿងអំពើពុករលួយលាក់នឹងលាក់បើទៅច្រកអស់ក្បាច់ដោះស្រាយហើយអាណិតព្រះសិវៈផងមេត្តាគំចងថែមបាទរបស់អ៊ុំហាក់មិនចេញយោបល់តែប៉ុណ្្នឹងបាទឥឡូវយើងមកសួរថាតើលោកសំរងស៊ីលោកឌូដងយ៉ាងណាជាមួយនឹងអាសម្ដេចខ្វាងបាទកាលពីថ្ងៃម្សិលមិញលោកបានបញ្យល់ដូចនេះពីព្រោះមានជនខិលខូចខ្លះយកឈ្មោះគណៈបកសង្គ្រោះជាតិយកទៅប្រើហើយប្រើនេះប្រើជាអនាមិកថែមទៀតលួចតែកណ្ដាស់គណៈបកសង្គ្រោះជាតិត្រាគណៈបកសង្គ្រោះជាតិថាគេមិនពេញចិត្តដោយថាខ្ញុំជំរុញហើយលោកហ៊ុនសែនប្រកាសថាតើហ៊ានស្នល់ជាមួយខ្ញុំរៀងដោះលែងលោកគឹមសុខាមុនថ្ងៃ3មីនាឆ្នាំ2019ខ្ញុំជឿថាអ្វីដែលខ្ញុំកំពុងតែធ្វើនេះគឺត្រឹមត្រូវពីព្រោះផ្ដល់ឱកាសឲ្យលោកហ៊ុនសែនគាត់ទទួលស្គាល់ថាគាត់យល់ព្រមចុះចេញពីតំណែងពេលណាអន្តរជាតិបង្ខំឲ្យគាត់ដោះលែងលោកគឹមសុខាមុនថ្ងៃ3ខែមីនាឆ្នាំ2019ហើយខ្ញុំជឿជាក់យ៉ាងច្បាស់ថាអន្តរជាតិនឹងបង្ខំឲ្យលោកហ៊ុនសែនដោះលែងលោកគឹមសុខាមុនថ្ងៃ3ខែមីនាឆ្នាំ2019ពេលដែលអន្តរជាតិបង្ខំឲ្យលោកហ៊ុនសែនធ្វើដូចខ្ញុំលើកឡើងអំពីមិញពេលនោះលោកហ៊ុនសែនត្រូវតែគោរពអ្វីដែលគាត់បានសន្យាដែលចំពោះតែជាមួយខ្ញុំតាមរយៈទីទេចំពោះប្រជារាស្ត្រខ្មែរចំពោះសកលលោកជាមូលថាគាត់នឹងចុះចេញពីតំណែងហើយខ្ញុំជឿថាអ្វីដែលគាត់យល់ព្រមភ្នាល់ជាមួយខ្ញុំនោះគាត់ចាញ់ទៅហើយពីព្រោះគាត់ចាញ់នៅចំពោះមុខអន្តរជាតិគាត់តែងតែឃោសផងអន្តរជាតិថារឿងរកំសុខាជារឿងតឡាការតឡាការអ្នកចាប់រកំសុខាមានតែតឡាការទេអ្នកអាចដោះលែងរកំសុខាតែគាត់យល់ព្រមភ្នាល់ជាមួយខ្ញុំគាត់ថាទេគាត់អត់ដោះលែងរកំសុខាទេគាត់តែចេះនោះស្នេហ៍មានន័យថាគាត់និយាយក្នុងនាមតឡាការគាត់ដើរតួជំនួសតឡាការគាត់ថោគាត់ចេញតឡាការគាត់សារភាពថាគា
มันแม่นตลาดการได้คือครวนก้อนคนแฟนกันหรอกและตาตัวเชื่อตลาดการจังฮักอันตราเชื่อเคยชุบชาวคนแฟนนี่ในพ่อเจ้าคนแฟนกลมกับพ่อเพี้ยเทียนกลมกับพ่อทักจำตลาดการจำตลาดการอันนี้จำตลาดการกวาดคืนกวาดกวาดทางอัดเทอัดเคยตามตามแบบตีเทตอนแต่เช้าทนายยืนในห้างหลวงคนแฟนก้อนมันไอเขาอันตราเชื่อบางเกียรติอันตราเชื่อมันเชื่อสุดวัดหลวงคนแฟนกันแต่ครั้งแทนเทียนเราไปเอาเงินการตอนได้ลูกคนสุดท้ายเจ็บได้มันคลายไปคลายมีน้ำน้ำปีกว่าอัปรบนี่เอาเรื่องนี้เนี่ยมันสภาพจิตใจกระดบกระบานเรื่องนรกขมายขยมเอามือมันเคยทาหนึ่งการเมียนเอาไว้เกี่ยวกับจิตเมียนสำหรับทางยืมนู่นเจ้าบ่ยืมบ้านจะจำมือถ้าตาหนึ่งเมียนเอาไว้การร้ายปีนี้ตบแบกน้ำไอ้ตีตบแบกน้ำตะโจช้ำขมายบ้านไปเรียไปเลื่อนคลังนะพรำประมวยขาหนึ่งอยู่เตี๋ยไรเหม็ดบาดเหม็ดบาดก็จิตกันละคายวิชิกาติดหายโน่ร้านนาเราจะเหมือนกับบ้าเบาหลังสมกันเราแต่ชื่อท่าเมียนเพลาพระโดสถานกาสับง่ายแต่ยุ่นกับปุ่งเป็นเล็บสกมัยสมาสมาหนึ่งเจนและเรียเชื่อนโยบายว่าตรงไปกันต่อให้และจังคงรีประชีพประจันเราตู้จังที่ขบโลงนุ่งเพราะเราที่บันทอยสมเปียประเทศศาสตร์ demographic pressure มาเลยรัฐบาลคอมมิวนิสต์มหายฉันก็อาจสับสายอนุตรเพียรนิยมระบบครุ่นในกรุ๊ปจุ้งในพิภพโลกอย่างนี้ตามระยะกาปราประสาโปรเอติโปลฉันในกรุ๊ปประเทศใกล้กรอจีบิเซ่ประเทศแต่ทัดเราเลยจำนวนยุทธศาสตร์นองโลกหนึ่งประเทศดำเนินทันเทียนธรรมจิตดาฉันอาจเบิร์ดโบมกาประมูลโยกมาต่อยสลายโดยแนวประเทศกัมพูชีเช่นมาเป็นจุนมนุษย์ระบบกลุ่นอ่อยต่อตั้งลุ่มแนวฐานบอกตุ้นเพื่ออาชีวกรรมโรคซีประเจนและมาจ้าสระนึ่งประเทศต่อใจเทียดอย่างสดสวายอารมณ์นี้ในจิตในใจต่อตอนนี้ยังสมบัติเลยโยอัตบอดอรวาโลทัศน์ประชาเตียงริดช่วงประพบในระบบประไลปุสักไม่เบาอ่านจุนวันนี้สับแต่การพิจารณาสกคำอ่านเรื่องนี้เราตรงนี้บ้างดอกจุ้นลายเกี่ยนในยุโรปมันไปเจนเหมือนไฟมัดของการบรรจบบรรจบมันจะดาวตัวนี้ที่ระบุงสักเชียนุเอาล่องข้องอบายก็ในแผงกายโจเซฟบาลินของการนำประเทศกัมพูชีเอาเชลโจรับน้องเพลย์สังเกตไอ้ตอนจะเดี๋ยวนี้คือเจี๊ยบแบบมันต่อนำไปกับเจ็ดโลกโจเซฟสตาลินนบานสกรอจนเจี๊ยยุนอริพอดีกรอตุรพึกไกลๆเจี๊ยยุนเจียมหาอำนาจอินโดจินอามาเซียโฮจิมินบานกำนัดยกสัญญาพกายนี่เธอเจี๊ยต้องใจระวังครุ้นแต่เมื่อละขณะสุดเดียนหนึ่งนิมิตสัญญาพกายประมวยจุ่งระวังจนเจี๊ยโยเซฟสตาลินพอกระห้องดำนางอัลปาดิวัตนังกาบังโฮชิมกายดำเนียนพรำจรุงดำนางอัลวันนะทมทมดังพรำคือวันนะปัญญาวันวันนะกะติโกวันนะกรรมโกวันนะเปียนิจโกนึวันนะโยเทียจำพวกเรื่องจนจิตโยเซฟสตาลินเรียกจำแผ่นกาครุกโกรงดิพบโลกตามเรียกบังการเพลิงสิงเกลียมตามบรรดาประเทศเซนคือมันสำคัญก็จำพวกประจิตจิตมาแต่สำคัญบ่มพอดแผงการบอลโลโยเซฟสตาลินกี่จนจิตชิฟแต่บางจัดอามาเซียโฮจิมินอาบังการคณะปะอินดูเจนเราชนะมาปันประมูลร้อยสามสิบดำเนินในท่าเอายุ่นกรุกรุงอินดูเจนบางนำเอายุ่นบังการระบอบประลายปุษาขมาหนึ่งเลยตึกใดขมาบันตามระยะการบังการชุบเพียงสาวเกเนตกรรมสังเกตนอกประเทศกัมพูชีได้เมียนการช่วยโจมตียุ่นปีสำนักมหาอำนาจเนี้ยเจียปิเซสตาเทียนารัฐประเทศเมเนเจนบันดาตัวในตีอย่างสำคัญหลักนองการอนุวัตแผนการระบบโจเซฟสตาลินทำไมตีนตุ้มเนี่ยประเทศกัมพูชีเอาเสละโจหลักนองเพลย์สังเกตนักบ้านร่วมใจยังมวยยุ่นหลักนองการอนุวัตระบบปลายปุษสักมาติชนามปันสมบูรณ์โดยจัดสปรัมดอลจัดสับประมูลแต่บางสำหรับรองกิลประเจชนขมาออกใบเลียนเนี่ยมาเซียโฮจิมิง
bàn bình chun con tập dễ cống, nâng con tập dễ nam kháng chương là bỏ quát chô vật tế Campuchia, nâng bàn bằng cát bạc bạc chế chuân bạc đưa vật khmái, là khổng chân năm ở phần phần vốn rối hạ sốc mùi. Phật tập hành ca Joseph Stalin cứ xung kriêm Việt Nam, bàn trâu cát lãng, chia dễ thả hết, đào mình xăm hát xăm phòl tới tất xó. Trong thả giá rất âm rích chi mà hà nạch dạ, trái trập bài bà rà mà nấu ta mới trập tùm lẹ lơ bà tê Việt Nam. Cứ bà tê Việt Nam có nâng khai tờ dịp thay, ta mũi bà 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 bà. Ta chăm mắt ở vầy là giá rất âm rích đào tù ái nâng nông xung kriêm Việt Nam nú. Mình áng vinh tiệt cứ bà chê chết dùn rốt tại bài xí mình bàn thỏng, ta bàn lươi à nà tờ tình à vụt thô xung kriêm Việt Nam nú. Thì ai sạch xung kriêm Việt Nam vinh, cứ chẳng dươn thang tư bồ, nên dươn thang chương, mà giả hạ ca khía, nâng ruộm đáy khía xâm lắp, phải chế chân bỏ bồn khoai căn phải chế kraum. Ở rọc liên nè, bái chìa khuyên bỏ phân, sắp xài ăn rạ chìa nà mùi xài chênh dê. Bái chìa xài tới rương dươn sắp mùi đầm bỏ xoa tù bình. Bỏ phân cầu xná, thì cục lộp, thất lục nóng tầm đạp đáy bỏ trường chiếc Stalin. Anh hát thôi dươn sở rây ra tha bị bao ngào đình diễn, thì ngay tìm một phây bà mùi tổ lá một phần buồn rồi hà sực tâm, đó ngay tìm mùi vị trí ca một phần buồn rồi học sập bầy. Nên ra tha bị bao à kiều ký, bàn xâm lạp bằng kiều vị trí chân bằng phôn khmai cáo, tàn cực mặt chiều bài, đại cháu thà chỉ khmăng xì rung tầy khnông, rứ trí chân bằng cóp rồi bó, dươn dựa công của mình nít tập đó. Vì ai dôn cơm nê dịa công rưu Việt Nam kháng chương đọc đặc ngâm đại ả mờ xìa Hồ Chí Minh. Ta anh ta ba bình cho bình chốn bong ôn khoai cao. Ở chỗ rùm âm ra khổng chào là na tò su của kế, nằm đây cầm tích của dôn sở rấy, cầm tích ở bọc đại ca, cầm tích và nạ chí chuân, đừng bụi chạm được quát phiền tiến, tranh thì thực đây. Hãy bên ta mạo, của dôn cơm nê, ơ chẳng nụ. Cộng bàn bà mô bàm phôn khmai kào, mô tông xong áp chào, khnông prây, giam xà hào, chỉ tì bàm phôn, rứ. Cũng nô xê bùa vía, tỏ banh xong lạp bàm phôn bì chì chân khmai kào, về trong trong tầm đó. Nói dục lê thà, màu cầm tích, dươn xà rầy. Rồi bách mau cơ khóa ở bà dươn, nào khnông ca xong lạp bàm phôn khmai kào, nên khmai kàn đáo, cho bàn bàm to rô hô đọc bà chú bàn. Hãy bởi dương tàm thề rạ đề ca rồi bỏ rồi đại trị quân tâm sở khốn. Đã trâu văn chạp khuôn là ngày thì xam sập mì thổ nát nằm bì bần phẩm bì. Cứ chạp khuôn là vật chạy hạ ra tần hà ràm, nâu tì ruộng khai tạ cáo, này phụ tế Campuchia. Nâng bàn trâu đất nguyên chùn dọc tờ ao dươn đã khúc nó sổ dươn. Bàn nguyên thề rạ đề ca thả dươn. มันจัดขมาดันเลียนสมบูรณ์ขมาขมาเอาดาวตัวทวีจิมแม่ดังนั้นขมากระห้องดาวเป็นโจมันโจบางปูนขมากร้อมเอาโจลครองจรณาขมากระห้องนำไปรุมดาวจีตึกใดขมาเจนตีกระยำใดยุ่นมันต้องพิจารณารวยรายระยะเปลือกไร่หมาคือตีเฮียนยุ่นนั่งตะโกบาลยุ่นบ้านนอกดอกเตะจากเพื่อนบางปูนขมากร้อมดันเลียนชั่วนักน้องจีหยดเต่าบัดครูนรอโคตรมาดอลเป็นปัจจุบันนี้คลาสติสบันทึกบังสำหรับเจ้าเราคงแก้แต่ไม่ดองตีเฮียนยวนตายแต่บันลังคล้ายช่วยเจตีเฮียนคล้ายกระห้องไว้ลุกกำติกหนึ่งสำหรับตีเฮียนหล่นเนาสลับอ้อมมือบันตี้เนากาบะจองออกก้อสกิริร่มแทะตะกายเป็นโนลูกตาตันติมประจำกาเนาป้องมันบังสำหรับตีเฮียนยวนสลับอ้อมปีเนี่ยแต่เสียเปียจิขมายกระห้องฉน้ำมาปั้นสมบูรณ์ร้อยเจ็ดสิบใบตกตาตำซีมเอาตกประเดี๋ยวคนจึงสะขอนอันเด็ดเจติเฮียนอเมริกันกลายม้าเจติเฮียนในระบอบสาธารณรัฐหมายกันพัสเพียหนึ่งเบลาบาสัมเพรียโยเทียนบางลุยเอากุนติเฮียนเราบันเทกับบะจงองกอสกิริร่มกายตะแก้วแต่ซาแต่ประปันโฆษณาในประปันซับซาดูพบโลกโดยเฉพาะชิวตุรตัวกับสายตาสนาวันใดสายเพียบย้อนคือสัตว์ตะกีรบจนชีวิตสตาลินและพวกกีตายแต่หลุมเอียงตะขางยุ่นไอ้มาเจ้าโตในการรณัยยุ่นสำหรับขมายเพื่อตุกบกมันในขมายรุมโลกพุ่มได้ขมาย
ลันไดคลีภูมิกรจับสมบัติขมายหรือยุ่นบำบัดเสดสลายเพียบขมายกำปิจิตรามสมัยแต่อักษรขมายก็อาญาโทยยุ่นห้ามควัดมันเอาบางปนขมายกรามเรียนสดได้ไอ้มาบางปนขมายกรามลุยเรียนอักษรขมายดูประตาตัวตัวแต่รุนกรรมยังเปลิดไฟปีสำนักอาญาโทยยุ่นคือมันได้เคยประปันโฆษณาจนเจสตาลินสายเก่งเจสตาเทียนาลายไอ้บัดสายวิ่งคือสายแต่เรื่องขมายอักระอักระเอาเรื่องนี้จะตีมาใจยังส่งสลักอำนาจสมเนระว่าโลกเตียงนริศได้ไปประพุในระบอบไรปุษาขมายตะปนเส้นบ่าจำใส่แล้วจำหนึ่งเลือกเยอะหมอกอ่านจูนสับเชี่ยมันต่อตีบาดฮันบนหนึ่งจำเรียบเรียกยังส่งออกคนในครูสุภามิบัยปีนอวอกรัฐแคลิฟอร์เนียและบางช่วยตรวจตรองกับชื่อขมายปีพบโลกประจำขายพิจิกาหนึ่งขายธนูหมวยขายมาไปดอลลาร์ราชยังกำลังดังเจนหนึ่งโรคเตี้ยไอมาออกคนในครูไอวานสะสมหนึ่งตึกเจ็ดดาวตุลุ่มเกลี้ยระหว่างในครูนเสช่วยเทินในที่เอามาจับสายหายมาช่วยจะรู้จิกะเทียดได้ขอบคุณขอบคุณถ้าเป็นเอกชนส่งเสียโอกาสนี้จูนดำเนินมาขโมยใส่ผ่านเน็ตผ่องนาทาสมบัติระวังมุ้ยกำปองจะเทิดดำน้ำมารอกปูหายแบบยืดยืดมาผู้บังแทร็กไปตามเลขโคบแบบเอาเมาส์ที่ปรับทาสมบัติมาดอนนิวยอร์กกาปีตักขายตุลาว่าแต่ราคาหลายจุดราคาหลายขณะนี้ก็กำปองกับเวียเกิมชั่วโมงนอร์ทแคโรไลนาบ่าคิดถ้าไอ้หนังสีเปลมาพยมวยไทยปิโตเคียวมาสหรัฐอเมริกาเกรงจะเวทเนียได้บ้านเมียนกลุ่มพฤติกรรมมวยเทียดคือเชียงบ้านบางปลาดาวอาญาสักครองธนาเจียในยอดสมาคมเนบซองเพลงติงชนาวช่วยสังเคราะห์โลกเยื่อทองอาทิตย์สกรรมจนขณะป่าสังเคราะห์ชีวิตได้เงินจึงมือชีวิตกัดหายความขาดลุยกะเอาครูเป็ดช่วยระซาพยาบาลมหาริสูตรกราวดับบ้านออกครูนออกปราณเพื่อเอากราวกระหายเราเงียบเม็ดใส่ซาโลฮัตเพราะเราเอาเป็ดพยาบาลฉันน้องเราปุ๊บเพียงกับดังตาฉันปุ๊บเพราะขาดแคลเซียมหรือปลอดจับกุกเพลสอนมาอย่างนากระดาษลูกแจงไปกุกเพลสอนมาก็ปั๊มโยกจมูกมาจมูกพองว่าฉันน้องปุ๊บคือการยินมาริสูดไอเดียดเลยตัวเนี้ยนะมาเข้าบ้านจะบัดก่อโยกลุยสมาชิกสมาคมติงชนาวด์มาเนี้ยดับใบดอลลาร์ห้าสิบเซนรวมเคลียบ้านรวมอย่างจำพองนะรวมเคลียร์วันตามรอยดอลลาร์จะเอาเงินดาราบีโยกตะจุนรูซาร์บอลโลเยียทงรูปนี้ให้บ้างสมัยอันดิซังในอำเภอละอ้อเลยนี้สมัยโลกเนี่ยเนี่ยสบายจัดจีเรียงระหดแต่บ้านช่วยมนุษย์ละอ้อบอกมาเยอะการเชื่อมต่อทางบ้านตัวสำนักในปีประชาชนชุดสุราษฎร์เชื่อมกลับบ้านชาวโลกธาตุวัดกาตุกเจ็ดระหว่างเย็นโยมในประเทศสวิสแต่เกออ้างถ้าโลกบ้านยกลุยยกกะเกยแต่เกยพกเกนเอาตัวติงได้นสกหมายดำใบตรงริกกาช่วยจงกาบังล้านปราสาทเทียกินีโดยแต่โลกกลับบ้านช่วยเคยเจอกลุ่มรูหายเราคลายตอนเมียนใจมาครั้งก็คำขอจัดชื่อสมัยเนี่ยได้เก็บปราบเมาส์จังดาเป็นบางสวัสดิ์โรคการปิดอภิปัญหานี่มาครั้งก็มันดังจีต่อตามสุ่มเพียโลกหน่อยนะรวมดังปีสนามในรบโลกเป็นประกอบมาเชื่อมความมาชูบายโดยในเดือนพอนุ่งนี่ก็การแต่เชื่อสมัยกาปีคนไอ้บางเงี้ยแต่ปนอจังแบบย้อมกบฏในจุ่มโฮส่งขั้นในมิเตวิธีเพลากาและกิจใจทาจนจับเจ้าเราจับทุกทักเมียนกลมห้อนมุ่นกากัดจิตได้ทำเมียนกลมห้อเมนจะสั่งเลยกว่า one is considered innocent unless proven guilty ย้ำบัดดำดังชึ่งมันดังท้าเด็กคนชุดสรับ
นาตีนาลายว่าลือจะจองกราวย้ายทาไปอ้องตะกูลกลุ้นเอาวัดเลี้ยวกำลังเลี้ยวหน้าว่าเลี้ยวเนี่ยมันจะพลุกาวิทยายซอกเติบบันดังทาแผ่นใดนี่มูลไม่เห็นเพราะถ้าในกุลทุสรัตมันบานนิมนต์ตนาชายเถรโลกเราอายจอจามันจะง่ายปีบริยังโกมันมาลายโลกเจียงเงียบเรียงเลี่ยนบอโลกเจียงใหญ่ให้ทัดเนากราวกาคำโตรบอโลกเจียงใหญ่ติดพ้องได้โลกบ้านมีเจตรับชมทาเปรียงมันมาลุยพรันลุยกะเนี่ยนานหมดเจเข็มก็บานแต่ทูตรุงหายก็ใส่ท้าสาธุสาธุเราคลองเจ็ดแบบเอาแล้วนี่เนี่ยไม่ได้สนับจิตีกระดูกระบาน